chapter 6. Ὅσοι εἶσιν ὑπὸ ζύγον δοῦλοι, τοὺς ἴδιους δεσπότας πάσης τιμῆς ἄξιους ἡγεσθῶσαν, ἵνα μὴ τὸ ὄνομα τοῦ Θεοῦ καὶ ἡ διδασκαλία βλασφημῆται. Οἱ δὲ πιστοὺς ἔχοντες δεσπότας μὴ καταφρονηθῶσαν ὅτι ἀδέλφοι εἶσιν, ἀλλὰ μᾶλλον δουλειθῶσαν ὅτι πίστοι εἶσιν καὶ ἀγαπητοί, οἱ τῆς εὐεργεσίας ἀντιλαμβανόμενοι. Ταῦτα διδάσκε καὶ παρακαλεῖ. Ἢ τίς ἑτεροδιδασκαλεῖ καὶ μὴ προσέρχεται ὑγιαινοῦσιν λόγοις τοῖς τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ καὶ τῇ κατ᾽ εὐσεβείαν διδασκαλίᾳ, τετουφῶται, μηδὲν ἐπιστάμενος, ἀλλὰ νοσῶν περιζητήσεις καὶ λογομαχίας, ἐξ ὧν γίνεται φθόνος, ἔρης, βλασφημίαι, ὑπονοιαὶ πονηραὶ, διὰ παρατριβαὶ διεφθαρμένων ἀνθρώπων τὸν νοῦν, καὶ ἀπεστερημένων τῆς ἀληθείας, νομιζοντῶν πορισμὸν εἶναι τὴν εὐσεβείαν. Ἀφιστάσω ἀπὸ τῶν τοιουτών. Ἔστιν δὲ πορισμὸς μέγας ἡ εὐσεβείᾳ μετὰ αὐταρχείας. Οὐδὲν γὰρ εἰς ἣν ἤγχαμεν εἰς τὸν κόσμον, δῆλον ὅτι οὔδε ἐξενήγχειν τι δυνάμεθα. Ἔχοντες δὲ διατρόφας καὶ σκεπάσματα, τούτοις ἀρκεσθήσαμεθα. Οἱ δὲ βουλόμενοι πλουτεῖν ἐμπιπτοῦσιν εἰς περάσμον καὶ παγίδα καὶ ἐπιθυμίας πόλας ἀνοήτους καὶ βλαβήρας αἵτινις βυθιζοῦσιν τοὺς ἀνθρώπους εἰς ὀλέθρον καὶ ἀπολείαν. Ῥίζα γὰρ παντῶν τῶν κακῶν ἐστιν ἡ φιλαργυρία, ἐς τίνες ὀριγόμενοι ἀπεπλανήθησαν ἀπὸ τῆς πίστεως καὶ ἑαυτοὺς περιεπήραν ὀδύνοις πολλαῖς. Σοῦ δέ, ὦ ἄνθρωπε τοῦ Θεοῦ, ταῦτα φεύγε. Διώκε δὲ δικαιοσύνην, εὐσεβείαν, πίστιν, ἀγαπήν, ὑπομονήν, πραοτήτα. Ἀγωνίζου τὸν καλὸν ἀγῶνα τῆς πίστεως, ἐπιλαβοῦ τῆς αἰωνίου ζωῆς, εἰς ἣν ἐκλήθης καὶ ὁμολογήσας τὴν καλὴν ὁμολογίαν ἐνώπιον πολλῶν μαρτύρων. Παράγγελλό σοι ἐνώπιον τοῦ Θεοῦ τοῦ ζωοποιοῦντος τὰ πάντα, καὶ Χριστοῦ Ἰησοῦ τοῦ μαρτυρήσαντος ἐπὶ Ποντίου Πιλάτου τὴν καλὴν ὁμολογίαν, τηρῆσαί σε τὴν ἐντολὴν ἀσπιλὸν ἀνεπίληπτον μέκρι τῆς ἐπιφανείας τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, ἐν καιροῖς ἰδίοις δείξει ὁ μακάριος καὶ μόνος δυνάστης, ὁ βασιλεὺς τῶν βασιλευόντων καὶ Κύριος τῶν κυριεύοντων, ὁ μόνος ἔχων ἀθανασίαν, φῶς οἰκῶν ἀπρόσιτον, ὃν ἴδειν οὐδεὶς ἀνθρώπων, οὐδὲ ἰδεῖν δυνηταί, ᾧ τιμὴ καὶ κράτος αἰώνιον. Ἀμήν. Τοῖς πλούσιοις ἐν τῷ νῦν αἰῶνι παράγγελλε μὴ ὑψηλοφρονεῖν, μηδὲ ἤλπικεναι ἐπὶ πλουτοῦ ἀδηλωτῆτι, ἀλλ᾽ ἐν τῷ Θεῷ τῷ ζῶντι, τῷ παρέχοντι ἡμῖν πάντα πλουσιῶς εἰς ἀπόλαυσιν, ἀγαθοεργεῖν πλουτεῖν ἐν ἐργοῖς καλοῖς, εὐμεταδοτοὺς εἶναι κοινωνικούς, ἀποθησσαριζόντας ἑαυτοῖς θεμέλιον καλόν εἰς τὸ μέλλον, ἵνα ἐπιλαβόνται τῆς αἰωνίου ζωῆς. Ὦ Τιμοθεέ, τὴν παραθήκην φυλάξον, ἐκτρεπόμενος τὰς βεβήλους κενοφωνίας καὶ ἀντιθέσεις τῆς ψευδονυμοῦ γνώσεως, ἥν τινις ἐπαγγειλόμενοι περὶ τὴν πίστιν ἐστόχησαν. Ἡ χάρις μετὰ σοῦ. Ἀμήν.